హలో అందరికీ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ ఆహారం ఆనందం. అందరు ఎట్లున్నారు? నేనైతే మంచిగా ఉన్నా. ఈరోజు నేను ఒక మంచి రెసిపీతో అయితే మేము ముందుకు వచ్చిన. అదేంటో చికెన్ సూప్. అది ఎలా చేసుకోవాలో చూసేద్దాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: ఒక 5 పచ్చిమిర్చి, 1 ఇంచు అల్లం, 4-5 వెల్లుల్లిపాయలు, గుప్పెడు కొత్తిమీర, గుప్పెడు పుదీనా మిక్సీకి యాడ్ చేసుకోవాలి. దాంతోపాటు 10 మిరియాలు, 1 ఇంచు దాల్చిన చెక్క, ఒక చిన్న ఉల్లిగడ్డ, ఒక ఇలాచీ యాడ్ చేసుకొని మిక్సీ పట్టుకొని పెట్టుకోవాలి నేను చూపెట్టినట్టు. ఇప్పుడు ఒక ప్యాన్కి 1.5 టేబుల్ స్పూన్ గీ యాడ్ చేసుకొని అది వేడయ్యాక ఒక బిర్యానీ ఆకు, 2-3 లవంగం, 1 ఇంచు దాల్చిన చెక్క, ఒక ఇలాచీ యాడ్ చేసుకోవాలి. అవి వేగిన తర్వాత ఒక 3 గార్లిక్ ముక్కలు చేసుకొని యాడ్ చేసుకోవాలి. దాంతోపాటు ఒక ఆనియన్ కూడా యాడ్ చేసుకోవాలి ముక్కలు చేసి. దాన్ని ఒక 2 నిమిషాలు ఉడికించాలి. అది ఉడికిన తర్వాత 1/2 టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకొని మంచిగా కలుపుకోవాలి. కలుపుకున్న దానికి ఒక 150 గ్రామ్స్ చికెన్ యాడ్ చేసుకోవాలి. చికెన్ యాడ్ చేసుకొని ఆ మిశ్రమం అంతా దానికి బట్టేలాగా బాగా కలుపుకోవాలి. కలుపుకొని మూత పెట్టి ఒక 5 to 6 మినిట్స్ కుక్ చేసుకోవాలి. 5 to 6 మినిట్స్ కుక్ చేసుకున్న తర్వాత ఓపెన్ చేసి ఒక టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేసుకోవాలి. సాల్ట్ యాడ్ చేసుకొని కూడా ఒక 5 to 6 మినిట్స్ కలుపుతూ కుక్ చేసుకోవాలి. ఈ 5 to 6 మినిట్స్ కుక్ చేసుకున్న తర్వాత దీనికి మనం ఆల్రెడీ మిక్సీ పట్టిన పేస్ట్ని యాడ్ చేసుకొని మంచిగా కలుపుకోవాలి. ముక్కలకు మంచిగా పట్టేలాగా కలుపుకొని ఒక 10 మినిట్స్ కుక్ చేసుకోవాలి మూత పెట్టి. 10 నిమిషాలు మూత పెట్టి ఉడికించిన తర్వాత ఇప్పుడు దానికి 2 పెద్ద గ్లాసులో వాటర్ యాడ్ చేసుకోవాలి. ఎందుకంటే సూప్ కాబట్టి మనం ఎక్కువ వాటర్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని మంచిగా కలిపేసి ఒక 6 మినిట్స్ మూత పెట్టి మరగనివ్వాలి. 6 మినిట్స్ తర్వాత ఇప్పుడు ఒక హాఫ్ లెమన్ని పిండుకోవాలి. దాంట్లో పిండుకొని మూత పెట్టి ఒక 15 మినిట్స్ కుక్ చేసుకోవాలి. అంటే బాయిల్ అయ్యేదాకా కుక్ చేసుకోవాలి. బాయిల్ అయిన తర్వాత అప్పుడు ఒక టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత ఒక 5 to 6 మినిట్స్ కుక్ చేసుకోవాలి. 6 మినిట్స్ కుక్ చేసుకున్న తర్వాత టేస్టీ అయిన చికెన్ సూప్ అనేది మనకు రెడీ అయిపోయింది. మనకు జ్వరం, జలుబు, దగ్గు వచ్చినప్పుడు ఈ సూప్ చాలా బాగుంటుంది, హాయిగా అనిపిస్తుంది. ఈ రెసిపీ కనుక మీకు నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.